చిరుతల సంచారం శ్రీ సత్యసాయి జిల్లా వాసులను బెంబేలెత్తిస్తోంది. గుడిబండ గ్రామానికి ఆనుకుని ఉన్న కొండ మీద 2 చిరుతలు సంచరిస్తుండటంతో అవి జనావాసాల్లోకి ఎక్కడ వస్తాయోనని సమీప గ్రామాల ప్రజలు భయపడుతున్నారు. కొండ మీద ఓ చిరుత తిరుగుతుండగా గొర్రెల కాపరులు దాని సెల్ ఫోన్తో వీడియో తీశారు. ఆ దృశ్యాలు చూసిన జనం అవి ఎక్కడ జనావాసాల్లోకి వస్తాయోనని హడలిపోతున్నారు. చిరుతలను బంధించి అడవుల్లో వదిలిపెట్టాలని అటవీశాఖ అధికారులకు ఎన్నిసార్లు విజ్ఞప్తి చేసినా వాళ్ళు పట్టించుకోవడం లేదని జనం ఆవేదన వ్యక్తం చేస్తున్నారు. చూడనా మేము ఎట్లా ఉండాలి? అయ్యి బాబోయ్, ఇంకనే పైకి పాయ ఇల్లేమో ಹುಡುಗರು ಎಂತ ಈಗ 7 ಗಂಟಲು అయినాక లోపల కట్టేసేదే. చూడనా మేము ఎట్లా ఉండాలి? అయ్యో.